हेलो। ये सीमा कोళ్ళు గిన్ని ఫోల్ అమ్మేటి ఉన్నాయి. వాళ్ళ కావాలనుకున్న వాళ్ళు ఫోన్ చేసి హన్మకొండ నిజాంపేట్ గవర్నమెంట్ హై స్కూల్ దగ్గర ఉన్నాయి. పిలిస్తే అలవాటైనాయి, పిలిస్తే వస్తాయి. మనుషులకు అలవాటైనాయి, మంచిగా హెల్తీ ఉన్నాయి. కిలో కన్నా ఎక్కువనే ఉంటాయి. ఫ్రీ రేంజ్లో పెంచే వాళ్ళకు మంచిగా ఉంటుంది. ఎందుకంటే నాకు సిటీలో ఉన్నది కాబట్టి నేను ఫ్రీ రేంజ్లో పెంచలేకపోతున్నా. మంచిగా పొలాలు చెలకలు ఉన్నోళ్ళు, జాగ ఉన్నోళ్ళు పెంచితే బర్రెల దొడ్లు ఇట్లా ఉంటాయి కదా, వాళ్ళకు బర్రెల దొడ్లు, కోళ్ళ ఫాములు ఇలా ఉన్నోళ్ళకు కొద్దిగా మంచిది. ఎందుకంటే ఏదైనా పాము తేలు ఇట్లా ఉంటే అవి పొడిసి చంపేస్తాయి. ఇలాంటివి కొద్దిగా సెక్యూరిటీ గార్డ్ లెక్క పనిచేస్తాయి. మేకలు ఉన్నోళ్ళు, బర్రెలు ఉన్నోళ్ళు, కోళ్ళ ఫామ్ ఉన్నోళ్ళు వాటితో కొన్ని పెంచుకుంటే మంచిగా ఉంటాయి. చిన్న పిల్లలు అప్పుడు తెచ్చినాయి, పెద్దగా సైజ్ అయినాయి, बेचने का है भाई। ये हनमकोंड के अंदर निजांपेट गवर्नमेंट हाई स्कूल के पास रहता है। मेरे को जगह नहीं है फ्री रेंज में पालने का, सिटी के अंदर है ना, जरा ये आदमियों को आदत हो गए। बेस्ट चीज़ है ये। सांप आम बिच्छुआ गुड्डी है तो बर्ला दोड्डू मेकला दोड्डू तो अच्छा जीते ये। इन लोगों के लिए इतना अच्छा स्टैंड बनाया मैं। ये देखो कितना बड़ा स्टैंड है, ज़बरदस्त स्टैंड बनाया मेरे लोगों के लिए। थे और 50 थे, 25 बिक गए और थोड़े है, ये भी बेच देने का है। आओ आओ आओ, राइट, ओके।